ยายรู้ ยายบัว วันนี้ยายสวยนะ วันนี้นะ วันนี้ยายสวยนะ โอ้โห หลานกับยาย หลานกับยาย กำลังแต่งขันห้า แต่งขันแปด มา เจ้ามาเลี้ยงผีบ่มื้อนี้ มาเลี้ยงผีอยู่บ้านบอน เออ คนอีสานเขาเอิ้นเลี้ยงผีหรือจังซี่แหละพี่น้องเอ๋ย เฮ็ดตามความเชื่อของชาวอีสานเฮาเนาะพี่น้องเนาะ มาทางนี้เขายายพันธุ์ คุณยายเพิ่นกำลังพากันแต่งขันห้าขันแปด คุณยายกันนั่งเบิ่งพี่น้องเอ๋ย กินหมากสีดาท่าเด้อพี่น้องเอ๋ย กินหมากสีดาท่า คนก็กำลังมาหลายหลายพี่น้องเอ๋ย เออ เออ คนกำลังมาหลายรถมาพี่น้อง บ่ได้มันมาน้อยๆนะพี่น้องเอ๋ย ประมาณ 200 กว่าชีวิตพุ้นเด้อพี่น้องเอ๋ย เพิ่นไหลมานี่ คนเริ่มมาหลายแล้ว มื้อนี้มาม่วนซื่นหัวแซวนำกันนะพี่น้องเด้อ หลายหมู่บ้าน หลายตำบล หลายอำเภอพี่น้องมามื้อนี้ รู้สึกว่าจะ 200 กว่าชีวิตนะ นางรำกำลังพากันกินข้าว ครับผม พวกเพิ่นมาเลี้ยงผี พวกนางรำที่เพิ่นจะมาฟ้อน มากินเลี้ยงงานเลี้ยงผี ก็เริ่มมาหลายแล้วพี่น้องเอ๋ย คนกำลังเต็มที่นั่ง โอ้ อาจารย์นักดนตรีเฮากำลังวอร์ม อาจารย์นักดนตรีกำลังวอร์มเครื่อง กำลังเปริงเปิงปังอยู่พี่น้องเอ้ย สุดยอด สุดยอด ปีนี้ก็ได้ หมอแคนเฮาก็พร้อมแล้ว หมอแคน หมอกลอง อาจารย์นักดนตรีกำลังสิวอร์มเครื่องพี่น้อง ไหว้แม่ครูก่อนสิฟ้อนสิรำเนาะพี่น้องเนาะ สบายดี สบายดี มีหลายหมู่บ้านเลยมาพี่น้องเอ้ย ทั้งโซ่ ทั้งญ้อ ทั้งกะเลิง ทั้งไปสังมีเบิดพี่น้อง คณะกรรมการเตรียมได้ขนาด เตรียมไปไหว้แม่ครูก่อนนะพี่น้องเด้อ หลีกทางไปเลย เอาหลีกทางไปเลย ตอนนี้เฮากำลังสิเริ่มพิธีพี่น้องเอ้ย นี่คือนางรำ หรือคนมาเลี้ยงผี อยู่ในบ้านบอน อำเภอกุสุมาลย์ จังหวัดสกลนครเฮาพี่น้องเอ้ย กอกยาตัวละ จ้ะ ขันห้า มักคือกอกยา น้ำส้มพี่น้องเอ้ย น้ำส้มน้ำแดงไปเลย ตา ตา ลูกเต้าศิษย์โยม กีตาร์ ก็ได้มาไหว้แม่กะ มีแต่ให้ความสุขความเจริญ สุขความสุข โอ้ย นางรำหลายหลายพี่น้อง นางรำหลายเด้อ ปีนี้ ปีนี้นางรำมากนะ ลูกเอ้ย ขออย่าได้เว้นอย่าได้ต่อกรรมของอย่าได้มี มาไหว้แม่มื้อนี้ แม่ก็บ่มีหยัง มีแต่ กำลังเริ่มพิธีที่นี่บ้านบอน มาไหว้แม่ครูแบบ แม่ครูบาแก้วตา พุ้นละพี่น้องเอ้ย แม่ครูบาก็ได้อยู่ข้างในพุ้นละ เอาเข้าไปพี่น้องเอ้ย คือว่า นางรำมีแต่ผู้สวยๆเด้อ นางรำเด้อ บุญวาสนา มีแต่ผู้งามๆพี่น้อง โพดโพ โพดโพ ความไข้อย่าให้มาเด้อ มีแต่ความสุข